없으면 손해보는 꿀템 소개. 바로 이 에코백스 피봇 X2 옴니 로봇 청소기. 원격 제어로 어디서든 청소 시작 가능하니 너무 좋던데요? 자동 충전은 물론 212분 동안 힘차게 돌아다니며 구석구석 깨끗하게 청소해줘서 속이 다 시원해요. 사각형 디자인이라 모서리까지 완벽하게 닦아주고 물걸레질의 건조까지 알아서 척척. 소음도 조용해서 집안일 스트레스가 쏙 날아가요. 주말 청소 스트레스를 줄여주는 이 꿀템 추천해요.